މި އެމްޑަބްލިއުއެސްސީގެ މި އިސްނެގުމަކީ މި ގާނޫނީ އޮނިގަނޑުގެ ތެރެއަށް ވަދެގެން ދާނެ، އެހެން ފަރާތްތަކަށް މިކަން ބަލާކަށެއް ނުތިބެވޭނެ. ދެން ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވާފަ އެމްޑަބްލިއުއެސްސީން މި ނަންގަވާނެތޯ އެހެން ފަރާތްތަކުގެ ފުޅިތައް. ހަގީގަތަށް ދަންނަވާ ކަމުގަ ވަންޏާ، މިހާރު އަޅުގަނޑުމެންނަށް އެނގެން އެބަދޭ، އެ ފުޅި އުފައްދާ ފަރާތްތަކުން އެ ފުޅި ރިސައިކަލްކޮށް، އެ ކުންޏަށް ނުވެ، މަގުމައްޗަށް ނާޅާ، ފަޅުތަކަށް ނާޅާ، ފަރުތަކަށް ނާޅާ، އަޅުގަނޑުމެންގެ ވެއްޓަށް ގެއްލުންވާނެ ކަހަލަ ގޮތަކަށް ނުހަދާ، ސަލާމަތުން އެއްޗެހި އަނބުރާ ގެނެވިދާނެކަން އެއީ އެމްޑަބްލިއުއެސްސީ މި ދައްކާދެނީ. އެހެންވީމަ ދެން އެހެން ކުންފުނިތަކަށް ނެތް އުޒުރެއް ތިމަންނަމެންނަކަށް ނުކުރެވޭނެ ބުނާކަށެއް. އެހެންވީމަ އެހެން ކުންފުނިތަކުން ހަމަ އެމްޑަބްލިއުއެސްސީގެ ނަމޫނާ ހަމަ އެ ރަނގަޅަށް ބަލާގަނެ އެކަން ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ.